กราบสวัสดีเอฟซีพ่อใหญ่การสู่ผู้สู่คน โดยเฉพาะเกษตรกรชาวนาทั่วประเทศคือเก่า พบกันมื้อนี้ 24 มกราคม 2569 แป๊บๆ จะสิ้นเดือนอีกแล้วพี่น้องเอ้ย ราคาข้าวพี่น้อง สมาคมโรงสีข้าวไทย รายงานราคาข้าวเปลือกทั่วประเทศ ประจำวันศุกร์ที่ 23 มกราคม 2569 คือเมื่อวานเนาะครับเนาะ ราคาข้าวเปลือกเด้อพี่น้องเด้อ เอารวดทันใจ เอารวดเร็วทันใจนะครับเนาะ มาอัปเดตกันซะก่อนว่าราคาข้าวไปส่ำใดแล้ว ข้าวเปลือกเจ้า ข้าวนาปลัง มีจังหวัดมีความชื้น 15 เปอร์เซ็นต์ แล้วก็ความชื้น 25 เปอร์เซ็นต์ แสดงว่าข้าวขายสดก็ยังมีอยู่ ข้าวนาปลังเนาะครับเนาะ กรุงเทพมหานครพี่น้อง ข้าวความชื้น 15 เปอร์เซ็นต์ ข้าวเปลือกเจ้านาปลังนี่ รับซื้ออยู่ที่ข้าวแห้งเด้อ 7,000 ถึง 7,400 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ ข้าวขายสด เก็บเกี่ยวแล้วไปขายเลยนี่ 5,800 ถึง 6,200 บาทต่อตัน จังหวัดกาญจนบุรีพี่น้อง ความชื้น 15 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 7,300 บาท ถึง 7,700 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน สีเขียวนี่ราคาข้าวขยับขึ้นมาเด้อ ราคาข้าวจังหวัดกาญจนบุรีเนาะ กาญจนบุรี จังหวัดฉะเชิงเทราพี่น้อง ราคาข้าวคงที่ ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ราคาข้าวก็มีบางพื้นที่เนาะ ที่ราคาข้าวขยับขึ้นมาฮอด 8,000 ก็มี โดยเฉพาะจังหวัดสุพรรณบุรีพี่น้อง ฮอด 8,000 แล้วเด้อ สุพรรณบุรี ข้าวแห้งเด้อ ข้าวแห้งเนาะครับเนาะ ขึ้นทั้งข้าวแห้งแล้วก็ข้าวซื้อสดนั่นล่ะ จังหวัดชัยนาทพี่น้อง ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน นครนายก ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน จังหวัดนนทบุรี ภาคกลางคือเก่า ความชื้น 15 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 7,400 ถึง 7,800 บาทต่อตัน อู้ เกือบฮอด 8,000 ละ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,200 ถึง 6,600 บาทต่อตัน นครปฐม ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน ปทุมธานี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน เพชรบุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน จังหวัดสิงห์บุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน อันนี้ก็เกือบ 8,000 คือกัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน นี่ สีดำนี่ราคาคงที่ตั้งแต่ปีใหม่มาเนาะครับนะ ราคาคงที่เบิดเลย สุพรรณบุรีปรับราคาข้าวขึ้น ทั้งข้าวราคาซื้อสดแล้วก็ราคาข้าวแห้งเนาะครับเนาะ ความชื้น 15 เปอร์เซ็นต์ เพิ่นรับซื้ออยู่ที่ 7,600 ถึง 8,000 บาทต่อตันเด้อ สุพรรณบุรี ราคาข้าวขึ้นแล้ว ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน จังหวัดราชบุรี ราคาข้าวคงที่ ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน อยุธยา ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,500 ถึง 7,900 บาทต่อตัน อันนี้ก็เกือบ 8,000 คือกัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 6,300 ถึง 6,700 บาทต่อตัน กำแพงเพชรขยับราคาข้าวมาขึ้นมาคือกัน ตะกี้ต่ำๆ เนาะครับนะ กำแพงเพชรขยับขึ้นมาแล้ว ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 6,900 ถึง 6,300 บาทต่อตัน พิจิตรก็ขยับราคาข้าวขึ้นมาคือกันอาทิตย์นี้ ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,200 ถึง 7,600 บาทต่อตัน แต่ก็บ่ฮอด 8,000 เนาะ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน นครสวรรค์ราคาข้าวคงที่ ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน พิษณุโลก ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน เพชรบูรณ์ ตะกี้ราคาข้าวสูงกว่าหมู่นะ เพชรบูรณ์นี่ ตอนนี้ราคาข้าวคงที่ ลดลงมาตั้งแต่ก่อนปีใหม่บัด ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน อุตรดิตถ์มาแล้ว อุตรดิตถ์นี่ราคาข้าวขยับขึ้นมาแล้ว ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน อันนี้คือราคาข้าวเปลือกเจ้าหน้าปังเด้อพี่น้องเด้อเนี่ย ข้าวเปลือกเจ้าเนาะครับเนาะ ทั้งราคาข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์ แล้วก็ข้าวซื้อสด ความชื้นบ่เกิน 25 เปอร์เซ็นต์เนาะครับเนาะ ทีนี้มาเบิ่งข้าวนาปี ข้าวนาปีปี 67 ทับ 68 นี่บ่มีจังหวัดไหนรับซื้อแล้วเนาะ เพราะมันเป็นข้าวเก่า แต่ว่ามันก็จะมีรับซื้อไปเรื่อยๆ อยู่หรอก ถ้าเอาไปขาย ถ้าข้าวบ่เหลืองเนาะครับเนาะ แต่ว่ามีปี 68 ทับ 69 เด้อ ข้าวนาปีปีนี้เนาะครับเนาะ ที่รับซื้อราคาคงที่คือกันพี่น้อง บ่มีราคาขยับขึ้นเลยตั้งแต่หลังปีใหม่มา ราคาข้าวคงที่เบิดเนาะครับเนาะ จังหวัดบุรีรัมย์ความชื้น 15 เปอร์เซ็นต์ คือข้าวแห้งนี่รับซื้ออยู่ที่ 16,500 ถึง 17,000 บาทต่อตันเด้อ ข้าวนาปี ข้าวหอมมะลิ 105 ข้าวแห้ง ข้าวนาปีปีนี้ ปี 69 นี่เนาะ ปี 68 ทับ 69 นี่เนาะ นครราชสีมารับซื้ออยู่ที่ตันละ 15,500 ถึง 17,000 บาทต่อตัน ร้อยเอ็ดรับซื้ออยู่ที่ 16,000 ถึง 17,000 บาทต่อตัน ขอนแก่นรับซื้ออยู่ที่ 15,800 ถึง 17,000 บาทต่อตัน ยโสธรรับซื้ออยู่ที่ 16,000 ถึง 17,500 บาทต่อตัน อันนี้ก็คงที่อยู่เด้ แต่ว่าราคารับซื้อสูงกว่าอยู่เนาะ สูงกว่าหมู่อยู่ อุดรธานีรับซื้ออยู่ที่ 15,500 ถึง 16,500 บาทต่อตัน อุบลราชธานีรับซื้ออยู่ที่ 16,500 ถึง 17,000 บาทต่อตัน ศรีสะเกษรับซื้ออยู่ที่ 16,000 ถึง 17,500 บาทต่อตัน ศรีสะเกษนี่ก็ยังราคาสูงอยู่เนาะครับเนาะ สุรินทร์นี่รับซื้ออยู่ที่ 16,200 ถึง 17,000 บาทต่อตัน ส่วนจังหวัดอำนาจเจริญบ้านพ่อใหญ่การเนาะ เอฟซีบางท่านบางคนถามว่าพ่อใหญ่การอยู่จังหวัดไหน พ่อใหญ่การอยู่อำเภอเมือง จังหวัดอำนาจเจริญพี่น้อง ราคาข้าว แต่ว่าไปขายข้าวพุ้นบ้านพอก บ้านพ่อใหญ่การน่ะ เพราะว่าจังหวัดอำนาจเจริญนี่ก็หลายๆ โรงสีเนาะ รับซื้อราคาแตกต่างกันออกไป แต่ว่าบ้านพอกเขตข้ามฟากเซ ข้ามไปฟากจังหวัดยโสธร แต่ว่ามันก็บ่ไกลเนาะ พ่อใหญ่การติดกัน บ้านพ่อใหญ่การนี่ติดแม่น้ำเซ ก็ข้ามฟากไปก็เป็นจังหวัดยโสธร ไทบ้านพ่อใหญ่การก็เอาข้าวไปขายพุ้นละ บ้านพอกเนาะ เพิ่นเอิ้นบ้านพอก ยโสธร อำเภอไทยเจริญนะ บ้านพอก ราคาอยู่ที่ตันละ 17,500 บาทต่อตัน เพิ่นว่าข้าวงาม ไปขายได้เด้อ บ้านพอกเนาะครับเนาะ เอามาเบิ่งราคาข้าวเหนียว กข 6 พี่น้อง ข้าวเหนียว กข 6 ตระกูล กข 6 เนาะครับเนาะ บ่ว่าจะเป็นข้าวต้นเตี้ยต้นสูง อยู่ในตระกูล กข 6 นี่ ราคาเดียวกันเบิดเลย ก็จะเป็นที่รับซื้ออยู่ตอนนี้ โอ้ ข้าว กข ราคาลง จังหวัดขอนแก่นนี่ ข้าวรับซื้ออยู่ที่ 11,500 ถึง 11,900 บาทต่อตัน ก็ถือว่าราคาข้าวลงเนาะ ข้าวเหนียว อุดรธานีรับซื้ออยู่ที่ตันละ 12,000 ถึง 12,500 นี่ราคาข้าวเหนียว แต่ว่าเกษตรกรส่วนมากก็ปลูกข้าวหอมมะลิ 105 เนาะ เอาไว้ขาย ข้าวเหนียวนี่ก็ส่วนมากปลูกไว้กินพี่น้อง เหลือถึงจะขาย หรือว่ามันได้หลายถึงจะขายเนี่ยนะ ในส่วนของข้าวเหนียวสันป่าตองเชียงใหม่พี่น้อง รับซื้ออยู่ที่ 11,500 ถึง 12,500 จังหวัดเชียงใหม่รับซื้อ แล้วก็อุดรธานีนี่ ข้าวเหนียวปนคละนี่ รับซื้ออยู่ที่ 11,000 ถึง 11,500 ส่วนข้าวเปลือกปทุม ข้าวเปลือกหอมปทุมเด้อ ราคาข้าวเปลือกหอมปทุม กรุงเทพมหานครรับซื้อข้าวสดอยู่ที่ความชื้นบ่เกิน 25 เปอร์เซ็นต์เด้อ รับซื้ออยู่ที่ตันละ 8,200 บาท ส่วนจังหวัดสิงห์บุรีนี่รับซื้อข้าวแห้งอยู่ ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ตันละ 10,000 ถึง 10,400 บาทต่อตัน ข้าวสดรับซื้ออยู่ที่ 8,200 ถึง 8,600 บาทต่อตันเด้อ อันนี้ข้าวเปลือกหอมปทุม ราคามันก็เอาไป อันนี้เอาพี่น้อง เอาไปเปรียบเทียบเบิ่งว่ามัน มันพอได้บ่เนาะครับเนาะ พอขายหรือบ่ นี่ก็คือราคาข้าวเปลือกเนาะครับเนาะ ราคาข้าวเปลือก ข้าวแห้ง แล้วก็ความชื้น 15% รวมไปถึงข้าวขายสดความชื้น 25% ทั้งข้าวนาปลังแล้วก็ข้าวนาปี เพราะว่าข้าวนาปลังนี่ก็ส่วนมากจะเป็นโซนภาคกลางเนาะ ตอนนี้นี่ราคาข้าวพี่น้องเอ๋ย ถ้าจะให้ราคาข้าวนาปีมันขึ้นอีกนี่ พ่อใหญ่การว่าอีกโดนอยู่ ราคาข้าวน่าจะถึงจุดสูงสุดตอนนี้ ช่วงเดือนนี้กับเดือนหน้านี่ มันจะมีช่วงระยะเวลาของมันเด้ มกรา กุมภา มีนา มีนานี่ฮู้ๆ กันอยู่นะ เพราะว่าเกษตรกรใช้หนี้ ธ.ก.ส. ธ.ก.ส. ถามว่าดอกถูกหรือดอกแพง เดี๋ยวพ่อใหญ่การจะไปพาไปฟังร้อยเอกธรรมนัส พรหมเผ่าอีกบัดนี้ เพิ่นเอาความจริงมาตีแผ่อยู่ เพิ่นเอาความจริงมาตีแผ่อยู่ บางสิ่งบางอย่างก็เชื่อได้ บางสิ่งบางอย่างก็เชื่อบ่ได้เนาะครับเนาะ ก็มีรับฟังแล้วก็มีสติสัมปชัญญะในการฟังเอาเด้อพี่น้อง เพราะว่าเฮาก็กินข้าวอยู่เนาะครับเนาะ เกษตรกรชาวนาเฮาก็ฉลาดเบิดซุคนแล้วตอนนี้ บ่แม่นว่าเอาหยังมาตั๋วเอาหยังมาหลอกก็ได้นั่นนะ เพราะฉะนั้นก็พิจารณาไปนำว่ามันเป็นไปได้บ่นั่นน่ะ แม่นบ่ เออ อย่ามาตั๋วเกษตรกรชาวนานี่ เฮานี่ยากแล้วซุมื้อนี่ พุ้นนี่ ผู้เฒ่าบางคนนี่เบิ่งโซเชียล เบิ่งยูทูบพุ้นน่ะ ฮู้เบิดบัดนี้ ซำเทื่อบางคนนี่ อย่างพ่อใหญ่การบางเทื่อบางทีนี่ บ่ทันเพิ่นก็มีเด้ เพิ่นฮู้ก่อนก็มี เพิ่นเบิ่งก่อนก็มีเนาะ เพราะว่าเฮาก็คาเฮ็ดเวียกเฮ็ดงานบัดนี้ แต่ว่าเพิ่นอยู่ซื่อๆ เพิ่นก็เบิ่งแล้วบัดนี้ โอ้ย เห็นก่อนเฮาพุ้นแล้ว แล้วเห็นบ่ การหาเสียงซุมื้อนี่ ในส่วนของพรรคการเมืองนั่น เพิ่นส่วนมากเพิ่นจะยิงแอดเอาเด้พี่น้อง เฟซบุ๊กแน่ ในส่วนของโซเชียลต่างๆ แน่เนี่ย รถสปอร์ต รถหยังบ่ค่อยมีแล้วเนาะครับเนาะ ส่วนมากจะยิงแอดเอา โฆษณาในเพจ ในเฟซ ในหยังไปของเพิ่นนั่นละ เออ ประมาณนั้นเนาะครับเนาะ ในการหาเสียงรุ่นใหม่ ระบบดิจิทัล เพิ่นว่าระบบดิจิทัล ระบบดิจิทัลนั่น ผู้เฒ่าผู้แก่ก็โทรศัพท์ มีแต่โทรเข้าโทรออกนี่บ่มีแล้วเด้ นอกจากว่าซื้อโทรศัพท์มาจะต้องเบิ่งยูทูบได้ เออ อันนี้ก็ถือว่าเป็นอีกช่องทางหนึ่งในส่วนของการหาความรู้ ผู้เฒ่าผู้แก่บ่เคยเห็นก็ได้เห็นเนาะครับเนาะ เออ บ่เคยฟังก็ได้ฟัง จั่งซี้นั่นแหละ บางเทื่อฮู้บ่แท้ ฮู้บ่จริง เอามาเว้ามันก็ผิดบัดนี้ แต่ว่าถ้าหากว่าได้ฟังได้เห็นแล้ว ซุมื้อนี่มันก็ เออ จะเข้าใจได้ถ่องแท้ แล้วก็เข้าใจได้ถูกต้องเนาะครับเนาะ บ่ว่าจะเป็นในเรื่องของธรรมะธัมโม ฟังธรรม หรือว่าในเรื่องของความรู้ทั่วไปนี่ โอ้ย หลากหลายพี่น้อง หาเบิ่งเอาในช่องยูทูบเฮานี่ล่ะนะครับเนาะ แต่ว่าถ้าจะฟังเรื่องของการเกษตร ในเรื่องของความเป็นไปได้ของทางเกษตรกรเนี่ย ก็มาเบิ่งช่องพ่อใหญ่การเด้อ กดติดตามให้พ่อใหญ่การนำ ถ้าหากว่าเห็นว่ามีความรู้ก็แนะนำกันพี่น้อง มาเบิ่งมาฟังกันเนาะครับเนาะ แชร์ความรู้ต่อๆ กันไป กดติดตาม กดไลค์ กดแชร์ คอมเมนต์ มาเว้ามาจ๋ากันได้ หรือว่าสิโทรหาพ่อใหญ่การมาสอบถามในเรื่องของการเฮ็ดไร่เฮ็ดนาก็ได้เนาะครับเนาะ บ่เป็นหยังพี่น้อง มีเวลามีโอกาสก็แวะมาหากัน อยู่จังหวัดอำนาจเจริญ ยินดีต้อนรับเอฟซีทุกท่าน คลิปหน้าพ้อกันใหม่พี่น้องกับเรื่องราคาข้าว คลิปหน้าเด้อ พ่อใหญ่การจะเอาเรื่องในส่วนของเรื่อง ธ.ก.ส. เฮานี่ล่ะ ซุมเกษตรกรเฮาเป็นหนี้หลายๆ นี่ เอามาตีแผ่ให้ฟังว่าเป็นจั่งใดนะครับนะ มันจะเป็นแท้บ่ หรือเป็นเรื่องจริงบ่ ในเรื่องของดอก ในเรื่องของการกู้เงินของ ธ.ก.ส. นี่แหละ ดอกเบี้ยแพงหรือว่าแพงก็ว่ากันไปนะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้ สวัสดีครับ